ดอกกระเจียวหวานเพชรน้ำผึ้งพี่น้อง ดอกไม้ที่กินได้ค่ะ แม่นอีหลีพี่น้อง กินสดได้ค่ะ ตัวนี้สิเอาไปกินเป็นผักเคียงก็ได้ค่ะ กินกับป่นกับแจ่ว กินกับตำบักหุ่งได้เบิดค่ะ บ่ต้องเอาไปลวกก็บ่ฝาดบ่เฟื่อนเด้อพี่น้อง เพิ่นสิบ่คือดอกกระเจียวป่าค่ะ หม่องปลูกก็ง่ายง่ายค่ะ สาวอิ๋มปลูกนำร่องสาค่ะพี่น้อง คูสาค่ะพี่น้อง ปลูกแซมไปนำกอกล้วยค่ะ ปลูกเทื่อเดียวเก็บกินได้หลายปีพี่น้อง มีอายุยาวนานค่ะ แล้วเวลาเพิ่นออกดอกนี่ เพิ่นสิออกดอกช่วงนี้ล่ะค่ะ ช่วงเดือนพฤษภาค่ะ ยิงยาวไปจนฮอดประมาณ 4 เดือนค่ะ จนฮอดสิงหาค่ะ เกือบหมดฝน เฮาสิมีดอกกระเจียวกินตลอด 4 เดือนเต็มค่ะ เว้าพื้นการดูแลรักษาบ่มีหยังพิเศษเลยค่ะ สั่งซื้อเหง้าซื้อหัวเพิ่นมาค่ะ ฝังถิ่มไว้ รดน้ำแน่นิดหน่อย อาศัยน้ำฝนค่ะ 1 ปีเพิ่นก็เริ่มแทงยอดแทงดอกค่ะ สวนนี่ปลูกมาปีที่ 2 ค่ะ เพิ่นออกดอกปีแรกปีกายนี่ค่ะ อันนี้คือปีที่ 2 พอได้น้ำฝน เพิ่นก็เริ่มแทงดอกขึ้นมาให้ได้เก็บแล้วค่ะ ใครที่มองหาพืชเศรษฐกิจค่ะ ดอกก็กินได้ ปลูกเป็นไม้ดอกไม้ประดับสวยๆ เก๋ๆ ก็ได้ค่ะ ทนทานต่อโรคต่อแมลง และก็บ่ต้องการการดูแลอีหยังมากมาย แนะนำกระเจียวหวานเพชรน้ำผึ้งค่ะ และก็บ่ต้องการการดูแลหยังมากเป็นพิเศษค่ะ ปลูกฝังๆ ไว้ค่ะ ทนทานต่อโรคต่อแมลง และก็เป็นที่ต้องการของตลาด ดอกสดกินได้ค่ะ ลวกจิ้มน้ำพริกก็ได้ หรือเฮาสิเอาไปกินเป็นผักเคียง กินกับตำบักหุ่ง เอาไปแกงส้ม เอาไปจิ้มกินกับน้ำพริก รับรองว่าฟินค่ะ เฮาลืมรสชาติความขมความเฟื่อนของดอกกระเจียวป่าไปได้เลย ถ้าผู้ใดมีสวนกล้วยหรือว่าคูสาแบบสาวอิ๋มค่ะพี่น้อง ขอพื้นที่เล็กๆ ค่ะพี่น้อง เอาหัวดอกกระเจียวหวานเพชรน้ำผึ้งไปฝังไว้ค่ะ รับรองพี่น้องสิมีดอกกระเจียวไว้กิน เป็นผักคู่ครัวคู่ถ้วยน้ำพริกบ่ขาดเลยค่ะ